హాయ్ ఫ్రెండ్స్, ఇప్పుడైతే నేను జిప్లైన్ ఎక్కిపోతున్నాను. చూసారు కదా జిప్లైన్. ఆ ఫీల్డ్ అయితే చేస్తాను సార్. చూడండి ఫ్రెండ్స్, ఫీల్ తర్వాత నేనే. ఓకే ఫ్రెండ్స్, ఇప్పుడైతే మేము అడ్వెంచర్ చేయబోతున్నాం. చూడండి. చూడండి ఫ్రెండ్స్, ఇప్పుడైతే నేను అడ్వెంచర్ అయితే చేయబోతున్నాను. సో నేనైతే స్టార్ట్ అవ్వడానికి అయితే రెడీ ఉన్నాను. సో ఇంకొక 10 సెకండ్స్ అయితే రెడీ. నేనైతే అడ్వెంచర్ చేయడానికి అయితే రెడీగా ఉన్నాను. సో నేను మొత్తం వీడియో తీయడానికి అయితే మొత్తం నా గోప్రోతో అయితే రెడీగా ఉన్నాను. సో మనం పక్క వెళ్ళిపోయిన తర్వాత 100 మీటర్స్ అయితే మనం నడిచి రెండో స్టాప్కి అయితే వెళ్ళాలి, మళ్ళీ రివర్స్ రావడానికి. ఓకే సరే, ఎంత ఎత్తులో ఉందో జిప్ లైన్. ఓకేనా? సో నేను ఇక్కడైతే స్టార్ట్ అయిపోతుంది ఫ్రెండ్స్. చూడండి. This way adventure. నేను ఫస్ట్ స్టాప్ అయితే వచ్చాం. ఇదే ఫస్ట్ స్టాప్. ఒక పక్క అయితే కంప్లీట్ అయిపోయింది. మేము రెండో పక్క వెళ్ళడానికి అయితే రెడీ అవుతున్నాం. సేఫ్టీ అయితే ఇక్కడ ఫస్ట్ పక్క అయితే చూపిస్తారు. ఫస్ట్ సైడ్ అయితే కంప్లీట్ అయిపోయింది. ఫస్ట్ అయితే కంప్లీట్ అయిపోయింది. సైడ్ కంప్లీట్ అయింది. ఇంకో రెండో సైడ్ అయితే మేము వెళ్తున్నాం. ఇప్పుడు మేము రెండో స్టాప్కి వెళ్ళడానికి అయితే మేము రెడీ అవుతున్నాం. అక్కడి నుంచి అయితే మేము ఫస్ట్ స్టాప్ అయితే వస్తాం. సో నాతో పాటు ఇంకో బ్రో కూడా వచ్చాడు. రెండో స్టాప్కి వెళ్దాం. ఇక్కడ నుంచి మేము ఇంకో స్టాప్కి అయితే వెళ్ళాలంట. నాతో పాటు ఈ భయ్య కూడా ఉన్నాడు. ఇలా అడ్వెంచర్ చేయబోతున్నాం. ఇప్పుడు మేము రెండో స్టాప్కి అయితే స్టార్ట్ అయ్యాం. అదిగో మీకు కనబడుతుంది కదా, అదే రెండో స్టాప్. అక్కడ కనబడేది రెండో స్టాప్కి. ఒక 100 మీటర్స్ ఉంటుంది. మేము అక్కడికి వెళ్తే మళ్ళీ మేము వచ్చిన చోటికి మళ్ళీ రిటర్న్ మేమైతే జిప్ లైన్ మీద అయితే వెళ్ళబోతున్నాం. కానీ పెద్ద జిప్ లైన్ అయితే అరకులో అయితే ఇది పెద్ద జిప్ లైన్, కానీ చాలా బాగుంది. కాస్ట్ వచ్చేసి 500 తీసుకుంటున్నారు, కానీ చాలా ఎంజాయ్ అయితే చేస్తారు. అడ్వెంచర్ అంటే మరి జిప్ లైన్ మీద అడ్వెంచర్ అయితే చాలా బాగుంటుంది. సో ప్రతి ఒక్కరూ ట్రై చేయొచ్చు, భయపడే అవసరం ఏమీ లేదు. స్టాప్ దగ్గరికి అయితే వస్తాం. రెండో స్టాప్ దగ్గర ఇదే రెండో స్టాప్. మేము అడ్వెంచర్ చేయాల్సిందే అడిగితే వెళ్తున్నాం. ఒక పక్క అయితే కంప్లీట్ చేసాం. చూస్తుండ్రా, అక్కడికి వెళ్ళాలి. మేతకైతే వస్తాం మేము. సో మాకంటే ముందే ఇంకొక 4 అయితే ఇక్కడ ఉన్నారు. సో ఒక చిన్న కుర్రోడు కూడా ఇక్కడ ఉన్నాడు. ఈసారి అడ్వెంచర్ చేయడానికి అయితే చాలా ఎక్సైట్మెంట్గా ఉన్నాడు కుర్రోడు. సో మనం ఒకసారి వాళ్ళతో మాట్లాడదాం. ఎలా ఫీల్ అవుతున్నా భయ్యా? ఎలా ఫీల్ అవుతున్నా? బాగుందా? యూట్యూబ్ ఛానల్ కత్తిలి భయ్యా. అందరూ బాగా ఎంజాయ్ చేశారు.
తర్వాత మాదే నేను భయ్య వెళ్ళిపోతున్నాను. సో మళ్ళీ వచ్చిన ప్లేస్కి వెళ్ళిపోతున్నాం మేము. కనబడుతుంది కదా అక్కడికే. సో చాలా అయితే ఎంజాయ్ చేసాం ఇక్కడ. సో మేమైతే స్టార్ట్ అయిపోతున్నాం అడ్వెంచర్ చేయడానికి అయితే. ఇక్కడ రెండో పక్క అయితే రెడీగా ఉన్నాను, కానీ నేను మాత్రం ఫుల్గా అయితే ఎంజాయ్ చేశాను. కూర్చోండి. సో రెండో పక్క స్టార్ట్ అయిపోయాను. మేమైతే మళ్ళీ రెండో పక్క వెళ్తున్నాం. Complete.